ปาเพิ่นมาแค้นขี้ดินทรายอีกแล้วค่ะพี่น้อง เห็นเอาบักจกมาขวดออกอยู่ว่าหั่นนี่ แค้นดินทรายอีกแล้ว พลัง 36 ครับ เอาคือขวดออกอยู่ว่าหั่น เอาไปเอิ้นมาตั๊ว ไปเอิ้นมา รถเพิ่นบ่มาเกตทางติ บ่ได้ดอกว่าซั่น เอิ้นแมคโครมา ดันตูด รถไถเพิ่นไปไสมื้อวานนี่ รถไถเพิ่นไถได้ล่มกองอยู่พุ้นนะ คันเท่ากับปูนี่รถไถก็ได้ ดันบ่ได้ดอก รถไถอยู่นี่ มันเกต มันคือเก่า มันนอกจากสิเที่ยวแผลใหม่ หม่องนี้เที่ยวดูมันก็ปกขึ้น ออกมาทางพี้ ออกมาทางพี้ ไปพุ้นอีก เวลาแล้วค่อยเอารถไถมาดันมาแต่งให้ จ้า เอาดินตัวนั้นมาใส่เหยียบปิ้นแบบนั้นอีก บ่มาอยู่ไห้ บ่ไปเนาะจ้า ไปมันจอดใกล้ละ จอดไว้นี่ละ ที่เบิ่งหมู่แล่นอยู่นี่เนาะ เออ อย่าสิได้เงินเนาะจ้าเนาะ บ่แม่นสิเอาดากซอยอยู่บ่จ้า แม่น พี่ใหญ่มาช่วยครับ พี่ใหญ่มาช่วย ใหญ่ต่อใหญ่ครับ ซอยดันตูดค่ะ ครับ ว่ามันเฮ็ดตั้งหกล้อ 10 ล้อก็เฮ็ดด้วยกันตอนนี้ จ้า ลาวสิเอาซื่อใด ว่าแม่นดันตูดแต่หกล้อ 10 ล้อเพิ่นก็ดันด้วยกัน พลังต่อพลังครับ เอาไหม เอาไหม นั่นก็สิติดคือกัน ถอยใหม่ครับ สิแล้วพี่น้อง มันบ่แม่นทางเรียบ และสิติดนำกัน มาอีกครับ มาอีก พี่ใหญ่ช่วยพี่ใหญ่ครับ บ่ขึ้นสิได้ไปเอิ้นแมคโครมา เอาไปนี่ติ ทางลานอันนั้นบุ่มอยู่เด้ จ้า บ่ทันพร้อมกันค่ะ เอา เดี๋ยว เดี๋ยว สิบ่ได้ดำออกก่อนติ บ่ดำแม่นบ่ ไปเอิ้นแมคโครมาโลด เดี๋ยวเอิ้นแมคโครมา แมคโคร แมคโคร ไปเอิ้นแมคโครมาโลดก็ได้จ้า อันนั้นเราก็ยัง มันบุ่มเราเด้ อันนั้น ฝาท้ายตัวนั้น เอิ้นแมคโครโลด ดำแม่มาลงทางนี่ไปยังอ่ะ ดำลงโลดตัว ดำโลด เพิ่นสิมาเกตเอาดอก แมคโครเขาเกียร์ใส่เอา จ้า รถเราก็มีอยู่ เอามาเกตอยู่ ดำโลดจ้า ดำออกเลยค่ะ ดำออกเลย มาก่อนเลยค่ะ คันนี้มาก่อนเลย ไปส่งดินก่อนเลยค่ะ เดี๋ยวหนูไปเอิ้นให้แป๊บนึง ลงมาครับ ลงมาไปช่วยรถป๋าเพิ่นหน่อย ไปซอยรถเพิ่นเนี่ย เคลียร์ทางให้เจ้าของก่อนก็ได้นะ ทางลื่นครับ ต้องหันหลังกินข้าวเสร็จ ย้อยลงมาอีกค่ะ สายฝนไปช่วยพี่ใหญ่หน่อยครับ พี่ 10 ล้อครับ เดาดินทราย แผ่นดินทราย โทรมาแล้วก็แต่งทางให้ครับ พอแล้วบ่